హలో ఎవ్రీవన్, వెల్కమ్ టు అవర్ ఛానల్. తెలుగు రాష్ట్రాల్లో భారీగా కురుస్తున్నటువంటి వర్షాలు, ఈశాన్య మధ్య బంగాళాఖాతంలో ఏర్పడిన అల్పపీడనం, నైరుతి రుతుపవనాల తిరోగమనం. వివరాల్లోకి వెళ్దాం. రానున్న 2 రోజుల పాటు ఏ జిల్లాల్లో వర్షాలు పడతాయి, తెలుగు రాష్ట్రాల వాతావరణ పరిస్థితులు ఏంటో ఈ వీడియోలో మనం తెలుసుకుందాం. అన్నిటికంటే ముందు మీరు ఇంకా మన ఛానల్ కనుక సబ్స్క్రైబ్ చేయనట్లయితే వెంటనే సబ్స్క్రైబ్ చేయండి. అదేవిధంగా పక్కన బెల్ ఐకాన్ కూడా క్లిక్ చేయండి. ఇక వివరాల్లో కనుక వెళ్ళినట్లయితే ప్రస్తుతానికి ఈశాన్య మధ్య బంగాళాఖాతంలో ఏర్పడిన అల్పపీడన ప్రభావంతో రాయలసీమ, దక్షిణ కోస్తా జిల్లాలో భారీగా వర్షాలు కురుస్తున్నాయి. ఈ రోజు సాయంత్రానికి ముఖ్యంగా చిత్తూరు, కడప, కర్నూలుతో సహా నెల్లూరు, ప్రకాశం జిల్లాల్లో కుండపోతగా వర్షాలు కురుస్తాయని హైదరాబాద్, అమరావతి వాతావరణ కేంద్రం వెల్లడించింది. ఇక రాత్రి సమయంలో మధ్యాంధ్ర, గుంటూరు, కృష్ణా, కోనసీమ జిల్లాల్లో చిరుజల్లులు, మోస్తరు వర్షపాతం నమోదవుతుంది. ఇక ఉత్తరాంధ్ర జిల్లాలకు వర్షాలు కురవడానికి మరొక 2 రోజుల సమయం అయితే పడుతుంది. శ్రీకాకుళం, విజయనగరం, అటవీ ప్రాంతాల్లో మాత్రం ఒక మోస్తరు వర్షపాతం నమోదయ్యే అవకాశాలు ఉన్నాయి. ఇక తెలంగాణ విషయానికి వచ్చినట్లయితే మధ్య తెలంగాణ జిల్లా అయినటువంటి కరీంనగర్, వరంగల్, హైదరాబాద్ పరిసర ప్రాంతాలు, రంగారెడ్డి, వనపర్తి, వికారాబాద్ జిల్లాల్లో రాజస్థాన్ ప్రాంతంలో ఏర్పడిన అల్పపీడన కారణంగా వర్షాలు కురుస్తాయి. మిగిలిన అన్ని చోట్ల కూడా పొడి వాతావరణం ఉంటుంది. రికార్డు స్థాయి వర్షపాతాలు మాత్రం రాయలసీమలో నమోదవుతున్నాయి. అనంతపురం, కర్నూలు, చిత్తూరు ప్రాంతాల్లో 12 సెంటీమీటర్ల వర్షపాతం నమోదైంది. ఈ వర్షాలు మరింతగా పెరగనున్నాయి. ఇది ప్రస్తుతానికి ఉన్న వెదర్ అప్డేట్. థ్యాంక్స్ ఫర్ వాచింగ్ దిస్ వీడియో. ప్లీజ్ డూ సబ్స్క్రైబ్.